พี่น้องสวัสดีจ้า มื้อนี้แม่หมายอุดรมาย่างเลาะท่งเลาะท่ากับกีฬาพี่น้อง ท่งลับจ้าพี่น้อง มาพ้อผักกาดหินพี่น้อง ผักกาดหิน หินบ่พอ คมอีกต่างหากพี่น้อง อยู่ในสวนลับนี่แหละพี่น้อง แต่ว่าเฮากัน แม่หมายอุดรว่าเพิ่นบ่ฉีดยาพี่น้อง เพิ่นอันนั้น แล่นวิชับอยู่พี่น้อง เฮาก็เอาไปล้างเอาเนาะพี่น้องเนาะ จ้ะ มันสิมีรูจักหน่อย ผักกาดพี่น้อง แม่หมายอุดรเห็นฝรั่งเพิ่นเก็บ ฝรั่งประเทศอังกฤษเนาะพี่น้อง เพิ่นเก็บ มันสิมีรสชาติขมพี่น้อง แล้วก็รสชาติหินจักหน่อยพี่น้อง แม่หมายอุดรสิเลือกเอาแต่น้อยงามๆ เอาไปบ่หลายดอกพี่น้อง มันขมพร้อมจ้า มันขม เก็บอยู่ของไหนอยู่เด้อจ้า เลยเข้ามาในป่าลับอยู่ เพิ่นบ่ฉีดยาดอกพี่น้องทั้งนี้ แต่ว่าแม่หมายอุดรเคยไปเก็บอยู่อีกทางหนึ่งพี่น้อง เพิ่นฉีดยา กลิ่นเหม็นคืออิหยังก็โคลิดอนนี่พี่น้อง แต่ตรงนี้บ่มีนะ แม่หมายอุดรเห็นเพิ่นเอาขี้ปุ๋ย ขี้งัว ขี้ควายมาพี่น้อง เพราะตรงนี้มันใกล้ชุมชนน่ะพี่น้อง พี่น้องเบิ่ง ลักษณะมันสิเป็นป่องเป็นรูเด้อจ้า ฉันสิเก็บเอาไปจักกำหนึ่งพี่น้อง มันขม เบิ่งพี่น้อง สิงามโพดงามพอดอกผักลืมผัวเด้อ พี่น้องเบิ่งผักลืมผัวจ้า นี่เห็นบ่ นี่จ้า ถ่ายรูปไปอยู่เมื่อกี้นี่พี่น้องเบิ่ง คิดฮอดหนังเหย้าเลยจ้า ผักลืมผัวมันใหญ่อีหลีเด้อพี่น้อง เพิ่นบ่ใหญ่ธรรมดา ถืกปุ๋ยขี้ผงขี้ควายเนาะพี่น้องเนาะ เพียเบิ่งทรง เฮาก็ไปล้างทำความสะอาดดีๆจักหน่อยก่อนพี่น้อง เอาไปบ่หลายจ้า เดี๋ยวเด้อพี่น้อง หญ้าติดนำจ้า พุ้นนางหั่นก็เซเวกินหญ้า ยุ่มหยวบยุ่มย้อยอยู่ เอาส่ำนี่ล่ะพี่น้อง นี่ล่ะจ้า ฉันมาแนะนำ ฉันมาแนะนำ นี่จ้า ต้นมัน มันหินพี่น้อง ผักกาดหิน ผักกาดหินขมๆพี่น้อง ขมรุ่นผักกะเดาเลยจ้าพี่น้อง แต่อันกับหินๆมันๆนะ แซ่บอยู่จ้าพี่น้อง เบิ่งยอดอันนี้ ผักลืมผัว แสงได้บ่พี่น้อง ผักลืมผัวพี่น้อง สิเอาไปกินกับซุปหน่อไม้ซั่นเด้อเดี๋ยวนี้ ก็เลยเอา เก็บเอานี่ไปกินกับหน่อย เพราะว่าสิมีคลิปพี่น้อง มีคลิปอันนั้น จ้าพี่น้อง ลักษณะมันใบสวยๆ คือผักกาดหินบ้านเฮาพี่น้อง แล้วก็สิมีดอกเหลืองๆจ้า ซุมเฒ่าก็มี ต้นน้อยๆ ต้นน้อยๆยังสิเป็น เด้อพี่น้อง นี่จ้า เดี๋ยวสต็อปวิดีโอไว้ พาพี่น้องมาเบิ่งหม่องนี้จ้า นี่จ้าพี่น้อง ต้นมันน่ะ มันสิมีต้นนี่ แรกๆมันสิเป็นสิเลยพี่น้อง เกิดมาใหม่ๆ แล้วมันก็สิเป็นยอดสูงขึ้นพี่น้อง อันนี้ฉันบ่เก็บจ้า อยู่ติดทางพี่น้อง ฉันถ่ายพี่น้องเบิ่ง ฉันเข้าไปเอาในสวนนั่น สวนดอกลับจ้า ฉันถ่ายลักษณะให้พี่น้องเบิ่งจ้านี่ ลักษณะต้นมัน นี่ต้นสีแหล่ๆพร้อมเด้อพี่น้อง สีแหล่ๆนี่มันก็สิยาวสูงขึ้นจั่งซี้พี่น้อง ฉันก็บ่รู้ว่าคนไทยอยู่นี่เพิ่นเอิ้นต้นหยังเนาะจ้าเนาะ นี่จ้าพี่น้องเบิ่ง กินได้จ้าพี่น้อง ฉันเก็บไปกินแล้ว มื้อนี้สิมาเอาหน่อยหนึ่งพี่น้อง มันขมจ้าพี่น้อง มันจะรสชาติขมๆจ้า นี่จ้าพี่น้อง แม่นเบิดจ้า ลักษณะมัน ผักกาดหินพี่น้อง เดี๋ยวสิออกดอกอยู่เด้บางทรงนี่เนาะ เดี๋ยวฉันสิมาเก็บเอาในมันพี่น้อง ไปฝากพี่น้องอยู่ประเทศไทยเฮา เดี๋ยวจ้า ฉันสิไปซิมให้เบิ่งในอีกคลิปหนึ่งเด้อพี่น้องเด้อ หรืออาจสิเฮ็ดซิมเลยก็ได้พี่น้อง แต่ว่าตอนนี้ต้องเอาไปล้างก่อนพี่น้อง ฉันต้องล้างก่อน เมื่อกี้ฉันเข้าไปเก็บเอาในหั่นล่ะ นี่เห็นบ่ เกิดเต็มเลยพี่น้อง นี่ก็แม่นจ้ะ ฉันบ่รู้ว่าภาษาวิทยาศาสตร์เพิ่นเอิ้นอิหยังเนาะพี่น้องเนาะ แต่ฉันกินแล้วฉันว่ามันหินพี่น้อง ผักกาดหินพี่น้อง มันหิน มันขมพร้อมจ้ะ ขมก็ดีต่อสุขภาพนะพี่น้องเนาะ แม่นบ่ หวานเป็นลม ขมเป็นยาจ้ะพี่น้อง ผู้ใดรู้ชื่อทางวิทยาศาสตร์ก็คอมเมนต์มาบอกแม่หมายอุดรนำเลยเด้อจ้าเด้อ คลิปนี้ก็สั้นๆ พี่น้องนี่ ฉันเอาไปกำหนึ่งพี่น้อง มันขมคัก โอเคจ้า มักก็กดไลค์กดแชร์ฉันนำเด้อพี่น้องเด้อ ขอบคุณพี่น้องที่รับชมรับฟังจ้า จ้า ใบมัน ใบมันพี่น้อง งามจ้า พี่น้องสวัสดีจ้า ฉันเฮ็ดสองคลิปพี่น้อง ฉันกินอันยอดเฟอไป สิมาชิมผักกาดอันนี้ให้พี่น้องเบิ่งนำกัน ผักกาดนาพี่น้อง กับซุปหน่อไม้เฮาพี่น้อง จ้า ผักกาดนา ตอนแรกว่าสินั่งกินให้พี่น้องเบิ่งเลย อันมันจั่งสิได้คลิป อันกินจักหน่อยให้เบิ่งเนาะพี่น้องเนาะ จ้า ฉันได้ผักอันสะระแหน่อยู่สวนมานำพร้อมจ้า ใส่ซุปหน่อไม้เนาะพี่น้องเนาะ แล้วก็นี่ยุครูคูลัสพี่น้อง รูคูลัสที่เพิ่นเอาใส่พิซซ่ากันหลายๆ เนาะ กินเป็นสลัดก็ได้จ้า มีป่นกับผักอันกาดเฮานี่ล่ะจ้า โอเคจ้าพี่น้อง พาพี่น้องมาซิมเบิ่งผักอันนี้ หวานเป็นลม ขมเป็นยานะพี่น้องเนาะ ที่ฉันเก็บมานะจ้า ฉันบ่แน่ใจว่ามันชื่ออันอิหยังเกาะ Little Green Coiter อันอิหยังนี่ล่ะพี่น้อง ชื่อภาษาอังกฤษ เดี๋ยวฉันสิพิมพ์ขออันมูลให้เบิ่งอีกเด้อพี่น้องเด้อ ถ้าแม่นก็พี่น้องก็คอมเมนต์มาบอกฉันแหน่ ฉันเอิ้นผักกาดหินนั่นแหละพี่น้อง มันหินแหม คุยกับเนาะ ซุปหน่อไม้เฮาพี่น้อง ซิมให้เบิ่งจ้า ซุปนี่ที่ไหนพี่น้อง มันก็ขมอำลำพี่น้อง ขมอำลำคล้ายๆ ผักกะเดา แต่ว่าสิมีรสชาติหินๆ พี่น้อง หินๆ ก็คือเฟื่อนๆ เด้อจ้า คนไทยเพิ่นบ่รู้เนาะ จ้า ลักษณะ อันนี้ก็หินๆ ขมๆ เด้อพี่น้องนี่ มันคล้ายๆ กัน อันนี้อยู่สวนจ้า เก็บมา อันนี้อยู่หม่องทุ่งนาที่แม่หมายอุดรไปเก็บว่าหั่นเนาะ แต่รสชาติอันนี้มันสิบ่หินพี่น้อง โอ้ย มันหิน พูดผิดขออภัย หินหลายกว่าตัวนี้ ผักกาดหิน เก็บอยู่ทุ่งนามา จ้า มันมีรสชาติขมพี่น้อง ฉันก็บ่รู้ชื่อหยัง ทางวิทยาศาสตร์เนาะ ตามที่เกินไปละจ้าพี่น้อง พี่น้องรู้ก็คอมเมนต์มาบอกแม่หมายอุดรนำเด้อจ้าเด้อ คำใหญ่ๆ พี่น้อง ผักกาดหิน ขมอำลำพอดีพี่น้อง กินกับลาบเนาะ แซ่บพี่น้อง ไปเก็บก็ระวังกันเด้อจ้าพี่น้องเอ้ย ก็ย่างเข้าไปเก็บอยู่ในดงนี่แหละ ดงลับพี่น้อง เอาพี่น้องเบิ่งอีกคำหนึ่งเด้อ กินแท้บ่แม่นกินปลอมๆ เด้อ มันกินได้พี่น้อง มันหินๆ เผ็ดๆ คนไทย ฝรั่งเพิ่นบอกว่าเนาะ bisschen bitter und อิหยังก็ spicy บ่ scharf บ่ เยอรมันเนาะพี่น้องเนาะ ฉันเห็นคนอังกฤษเพิ่นเก็บกินจ้า ฝรั่งอังกฤษ คำหนึ่งพี่น้อง แซ่บมากพี่น้อง ซุปหน่อไม้กับข้าวเหนียวพี่น้องเอ้ย มาเลยจ้า ต้องให้สองคลิป คลิปหนึ่งกับยอดฮอฟเฟอร์พี่น้อง เก็บยอดฮอฟเฟอร์ แซ่บพี่น้องแซ่บ บ่ มันจะมีต้นคือลำต้นมันก็ก้านมันสิดำๆ จังหน่อยพี่น้อง ลำต้นมันสิดำๆ จังหน่อยพร้อม กินแท้เด้อพี่น้อง บ่ได้นั่นเด้อ มันก็สิมีเม็ดมันเกิดอยู่ในหั้นเนาะพี่น้องเนาะ มันเขาเจ้าหว่านรับลงไป เวลาฤดูเก็บเกี่ยวเพิ่น มันก็ติดไปนำซั่นเนาะ เพิ่นก็สิมาเอามา มันมีเม็ดมันจ้ะ ขออภัยพี่น้อง ขมเนี่ย สีส่วนใหญ่พี่น้อง ขมบ่หลาย แซ่บ ประมาณนี้แหละจ้ะพี่น้อง ซุปหน่อไม้ข้าวคั่วหลายๆ เนาะ กับสะระแหน่เฮาพี่น้อง โอเคจ้ะ เพิ่นมาแล้ว ควรคลิปสิยาวกว่าเนาะ ขอบคุณพี่น้องที่รับชมรับฟัง ขอบคุณหลายๆ เด้อจ้า สวัสดีจ้า มักก็กดไลค์กดแชร์ให้ฉันนำแหน่เด้อ ขอบคุณหลายๆ จ้า สวัสดีจ้า บ๊ายบาย